두목과 수승과 아버지는 하나다. 이 시발놈아 놀랬잖아 놀랬잖아 이 개새끼야. 얘기하다고 같은 새끼야. 그래 이 새끼야 못 나왔다 이 새끼야. 야 너는 왜 이러지? 아니 그게 아니라 이 새끼야. 학교 와서 잠이나 잡고 줘. 야 학교에서 잠자라고. 집에 있던 엄마가 잠자라고. 죽을거지? 죽다 죽어 죽어 죽는데? 너는? 야 이 자스가. 야 이 자스가. 너는 내. 야 야 야. 야 야. 튜닝ш인 같은 시. 먹고 눈박이나 하고 다니고. 나누랑 뒤편기지나 여기다 터지고 다녀 대가리 지난주에 덕파리조치 덕파리조치 나줬어? 조장새끼야 조장새끼야 조까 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 야 야 야 야 야 왜 이렇게 늦게 들어가 임마 야 이 새끼야 이 새끼야 뺏어는다 이 새끼야 이 새끼들 이리와 이리와 어디가 어디가 야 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